गणपति नम अंदर नमस्कार अभी वेलकम बैक टू बाई चॉइस आवर चैनल वीडियो मे तो षेर मंच रेमडी तो मे मुझे नीन इध नैन लास्ट टाइम अबजर्व चार आलरे सब्सक्रैबर को अड़गर अभी एंकने मोतम क्लियर कट वीडियो मे तो षेर इधकना अंत सो इकोनीटे सो वॉइस क्लारिटी ले चला कुछ गट्टी अंतर सो अंदन माइक डायरेक्ट मौत दगरे पड़ता सो इंका क्लारिटी उपी इपू आ रेमडी मन रक तैयार मन पूजा रूम लोवाली अने षेक रेमडी नीन ये शुक्रवार नाड़ना मन तैयार पेवच्छ मन पूजा स्टोर लगे फुल स्टाक तो उवरना आर्डर से आर्डर सेकोवच्छ लोकल वालते कौन मन पूजा स्टोर नीन अद फर्स्ट ऑफ ऑल मन पूजा रूम में प्रति ओकर अंत सिल्वर विग्रहाल को मंदिर विग्रहाल को मंदिर चित्रपटाल चाल रकरकालुगा ब्रॉन्ज आइटम्स पड़ता है सिल्वर पड़ता है अदे विधंगा कॉइन्स नोट्लु अन्नी पेट्टुकुंटारु रागंडी सो रागी ऐटम्स अनेडना मन इंटे अभी पूजा रूम में पेटे मट खिता अभी ये रकम पेटाले अने वीडियो शेर चुस्कान नीन अभी अने मन मन पेटे मन पूजा रूम लक्ष्मी अम्मवारी आकर जनरल मन रागी चंप अने मन सिंह द्वारा की डोर तीगा पक्न पेको लेशा कॉर्नर पे एनकूंटे अम्मवर राक कोसम अंत रागे राकोरुतुंदी अंटार अंत अम्मवारी पीलिस्तुन्नारु अंत अम्मवर वस्ते लक्ष्मीदेवी वस्तुंदी श्रीनिवासम अनेदी एर्पर्चुकुंटारु अनि पेद्दलु चेप्तू उंटारु अलांटिदि मन पूजा रूम लो कूडा खच्चितंगा ई ऐटम्स अनेदी ओक 8 तीसुकोवालंडी अदि एंटि अंटे रागी कॉइन्स अनेवि मीकु इप्पुडु चूपिस्तानु नेनु आ रागी कॉइन्स अनेवि नेनु मन पूजा स्टोर लो तीसुकुन्नानु मोत्तं 8 तीसुकुन्नानु अष्टलक्ष्मी स्वरूपंगा चेप्पि 8 कॉइन्स अनेवि तीसुकुन्नानु नेनु अदि ए रकंगा पूजा रूम लो एक्कड़ मोतम क्लियर कट वीडियो चूपे शुक्रवार अच्छुकोवाले शुक्रवार नैक्स्ट शुक्रवार पेवच्छ शुक्रवार मन पूजा रूम एपड़ना शुक्रवार मटकोड़ी चला चला चाल मंचदी एंकंत श्रेष्ठ अम्मवारी बाग इष्ट रोज लक्ष्मी शुक्रवार अने सो अंदी शुक्रवार शुक्रवार नेकना अला रोजना मन पेटेको नो प्रॉब्लम अंडी सो आ रागी कॉइन्स अभी चूपा 8 कॉइन्स नैन दा तो अटर रागी चंब पे रागी इंकेमी पेवचा अभी सो अंटना रागी कॉइन्स चाल श्रेष्ठमें सो रागी चंब अने मन अंत खचिंग हाल्लो ईशान पे तल वनक भाग में पेको खचिता चपगल अलागे पूजा रूम खचिंग रागी कॉइन्स पे अंदर दर उ सिल्वर कॉइन्स उठाई ब्रॉन्ज कॉइन्स उठाई मन मन चलामणी में उन्ना कॉइन्स उठाई का रागी कॉइन्स मैं चाल दर उस्टी चूड़ी वेट बटी चूसको मन तस्कने दाने बटी इतार मैं इन कॉइन्स नीचे चूपस्ता नीने अने दाने निइंस इंका चला माँदी का अभी कॉइन्स को मन चाल कष्ट कदा सो अंकनी 8 कॉइन्स तस्कना नीन 8 कॉइन्स मैं पूजा स्टोर अवेलबल उ सो रागी कॉइन चूपा चूँ इंडी रागी कॉइन चिन्नदी पावला 25 पैसा उ क्या 25 पैसा साइज़ सेमी यह रागी कॉइन मेद इंका मंच मंच दोरीना लक्ष्मी अम्मवारी अच्छु तो इंका श्री चक्र तो दी चला चला मंचदी खचिता मन पूजा रूम लंत बंगार को मग्रह पे बंगार ईटम्स पेकना ये सिलर पेकना इतने पेकना एंतना रागी कॉइन्स कंपलसरी मन पूजा रूम लाई इला उम्मे अम्मवारी चाल इष्ट अम्मवारी श्रीनिवास नार्पच्चार अम्मवर वस्तार अंटर इंत ये रखा पेटी इन वीडियो चूसा दी ईटमेंटे मुख्य इंका अंत चाल मंदिर कदमी सिल्वर कॉइन्स नूपना इधी रागी कॉइन सॉरी इतने ब्रॉन्ज कॉइन अंडी इधी ब्रॉन्ज कॉइन इधर अंदर दर उ अंड इगोनी ना दर सिल्वर कॉइन इंकोटी सो इध पे नीन अंदर मोतम अभी कल की दाटे वेदा चला चाल माँदी इधर दिल्ली नीन
సో అందుకే ఇంతగా పెట్టుకున్నా నేను. సో ఆల్రెడీ నా దగ్గర కాయిన్ ఉంది, సో ఇది కూడా అందులో వేసుకుంటున్నాను. ఇంకొన్ని కాయిన్స్ మరి విమాన చాలా మందిలో మనం ఉంటాం కదా కాయిన్స్ అనేవి, ఆ కాయిన్స్ అనే కొన్ని తీసుకున్నాను నేను. సో దీనికన్నా ముందు ఏంటంటే చిన్న చెంబు, చాలా చిన్నదండి చూడండి, చాలా చిన్న చెంబు, రాగి చెంబు, చిన్న రాగి చెంబు అనేది తీసుకుందాం మనం. ఇది మన పూజ స్టోర్లో అవైలబుల్, ఎందుకంటే నా పూజా మందు చాలా చిన్నది కదా, సో దాని తగ్గట్టుగా చిన్న తీసుకున్నాను. మరి దాని దీని నిండగా కూడా రాగి కాయిన్స్ వేస్తే చాలా చాలా మంచిదండి, చెప్పాను కదండి చెంబు నిండుగా తీసుకుంటే చాలా చాలా మంచిది రాగి కాయిన్స్ అనేది. ఎంత చిన్న చెంబు అయినా ఇంత రాగి కాయిన్స్ కొనాలంటే చాలా చాలా కష్టము. మీ ఇష్టం, కొనుక్కునే ఓపిక కొనుక్కునే శక్తి ఉంటే మట్టుగా ఎవరైనా కొనుక్కునే మట్టి చెంబు నిండా కూడా రాగి కాయిన్స్ ఇస్తే చాలా చాలా మంచిది. సో నేనేం చేశాను అంటే, సో మళ్ళీ మన చలామణిలో ఉన్న 1 రూపీ కాయిన్స్ అన్ని నిండగా వేసి పైన బ్రాస్ కాయిన్ పెట్టి పైన సిల్వర్ కాయిన్ పెట్టి దాని మీద ఇంకొన్ని రాగి కాయిన్స్ అనేవి పెట్టుకొని, సో దానికి బొట్టు పెట్టుకొని పూజా రూమ్లోనే పెట్టుకున్నాను నేను. ఇప్పుడు ఇది ఏ రకంగా పెట్టాను అసలు మీకు చూపిస్తాను నేను, మీకు ఐడియా అనేది వస్తుంది. సో ఓకేనండి, మన పూజా రూమ్లో ఎక్కడైనా పెట్టుకోవచ్చు, ఈశాన్యం మీకు ప్లేస్ ఉంటే పెట్టుకోవచ్చు, లేదంటే అమ్మవారికి పక్కన కొంచెం దగ్గరలో ఉండేటట్టుగా ఈ చెంబు అనేది పెట్టుకోండి. చూడండి మీకు దీని సైజ్ చూపిస్తాను నేను, ఒక 2 ఇంచెస్, ఎగ్జాక్ట్గా 2 ఇంచెస్, అంత చిన్న చెంబు, చాలా ముద్దుగా చాలా క్యూట్గా ఉంది. ఇది మన పూజా స్టోర్లో అవైలబుల్ ఉన్నాయండి, ఇంత చిన్న చిన్న రాగి చెంబులు అనేవి. ఈ రాగి కాయిన్స్ కూడా మన పూజా స్టోర్లో అవైలబుల్ ఉన్నాయి, సో ఎవరైనా కాల్స్ ఆర్డర్ పెట్టుకోవచ్చు. సో లోకల్లో ఉన్న వాళ్ళు కూడా వెళ్ళి షాప్కి కలవచ్చు కదండి. మరి వీడియో, ఈ వీడియోలో మీకు ఇప్పుడు ఏంటంటే ఐటమ్స్ చూపించానంటే, రాగి చెంబు చూపించాను, కొంచెం పచ్చకర్పూరము, కొంచెం జవ్వాది పౌడర్ తీసుకొని, అంటే అమ్మవారికి సుగంధ ద్రవ్యాలన్నీ కూడా చాలా ఇష్టం కదండి, అందుకొని మన ఆ 2 ఐటమ్స్ కూడా మనం ముందుగా రాగి చెంబులో వేసుకొని తర్వాత దాన్ని మన చలామణిలో ఉన్న కాయిన్స్ ఉంటాయి కదండి, 1 రూపీ కాయిన్స్, 5 రూపీ కాయిన్స్, 2 రూపీ కాయిన్స్, అంతా అన్నీ మీకు ఓపిక ఉంటే శక్తి ఉంటే మొత్తం తీసుకోవచ్చు. ఆ లేని పక్షంలోని మొత్తం అంతా ఫిల్ చేసేసి కాయిన్స్ అంతటితో తర్వాత దాని మీద ఒక బ్రాస్ కాయిన్, దాని మీద ఒక సిల్వర్ కాయిన్, దాని మీద రాగి కాయిన్స్ అనేది పెట్టుకుంటామండి. సో మీకు ఇప్పుడు వీడియోలో చూపిస్తున్నట్టుగా మనం ఆ రాగి చెంబును ముందుగా శుభ్రం చేసుకోవాలండి. శుభ్రంగా చేసుకుని తర్వాత మనం అత పక్కన పెట్టుకుంటాము. ఈ లోపల కొన్ని కాయిన్స్, ఒక బ్రాస్ కాయిన్, ఒక సిల్వర్ కాయిన్, కొన్ని 8 రాగి కాయిన్లు అన్నీ మనం పక్కన పెట్టుకుంటాం. సో ఇప్పుడు ఆ రాగి చెంబును శుభ్రం చేసుకున్నాం కదా, సో దాన్ని ఆరబెట్టుకునేక తడి బట్టకు పెట్టి, సో మంచిగా బట్ట పెట్టుకొని తుడుచుకొని తర్వాత దానికి మనం నామం అనేది బొట్టు పెట్టుకుంటాం. సో నామం అనేది బొట్టు పెట్టుకుని మధ్యలో ఉన్నదానికి కుంకుమతో అలంకరించుకుంటామండి. సో అమ్మవారికి సంబంధించింది కాబట్టి సో తిరునామం అనేది పెట్టుకుంటామండి. సో పెట్టుకొని ఈ నామం అనేది పెట్టుకొని ఇప్పుడు అందులోనే మనం ఆ చెంబులో కొంచెం పచ్చకర్పూరము, కొంచెం జవ్వాది పౌడరు కొంచెం అనేది ముందుగా వేసుకొని ఆ తర్వాత దాన్ని మనం కాయిన్స్తో అనేది ఫిల్ చేసుకుంటామండి. సో కాయిన్స్ ఫిల్ చేసినప్పుడు మాత్రం జాగ్రత్తగా చూసుకోండి, ఎందుకు అంటే రాగి కాయిన్స్ మట్టుగా ఖచ్చితంగా పైనే ఉండాలి. మన నిండగా దాన్ని నిండగా వేస్తే అది పైన ఆటోమేటిక్గా వస్తుంది, కానీ మనం నిండగా రావాలి. సో చెంబు ఎప్పుడు నిండగా ఉండాలి, వెళ్తూ ఉండకూడదు అంటారు కదండి. మనం ఎంత నిండుగా ఉంటే అంత ఇంట్లో మనీ అనేది ఎక్కువగా ఉంటుంది, నిండుగా ఉంటుంది, దేనికి లోటు లేకుండా ఉంటుంది అంటారు కదా. ఏదైనా మనం పెట్టుకునేటప్పుడు నిండుగా పెట్టుకోవాలి అంటారు పెద్దలు కూడా. సో అందుకని చెప్పి ఖాళీగా ఉంచకూడదు, ఈశాన్యంలో కూడా పెట్టేటప్పుడు జాగ్రత్తగా నిండుగా ఉండాలని అంటూ ఉంటారు పెద్దలు. సో అందుకని చెప్పి దాని నిండుగా కాయిన్స్ దాని మీద ఇలాగ 3 కాయిన్స్, రాగి, ఇత్తడి, సిల్వర్ 3 కూడా ఉంచుకున్నాను. 3 కావాలి కదండి, మనకి అన్నీ కావాలి కాబట్టి. సో నేను 3 పెట్టుకొని అమ్మవారికి దగ్గరికే పెట్టుకుంటున్నానండి నేను. ఇలాగే ఈ రకంగా రాగి చెంబును మనం తయారు చేసుకుని మన పూజా రూమ్లోని ఏ శుక్రవారం నాడైనా మనం పెట్టుకోవచ్చు.
చూసారు కదండి మరి రాగి జంబని ఎలా తయారు చేసుకొని మన పూజ రూమ్ లో పెట్టుకోవాలనేది ఇది ఏ శుక్రవారమైనా తెచ్చుకొని మనం శుక్రవారం నాడు పెట్టుకోవచ్చు నెక్స్ట్ శుక్రవారం నాడు పెట్టుకోవచ్చు ఒక శుక్రవారం తెచ్చుకుంటారు ఇంకో శుక్రవారం అనేది పెట్టుకుంటారు ఇలాగ రాగి జంబ తీసుకొని ఆ రాగి జంబని మనం ఏ రకంగా తయారు చేయాలి ఏంటి వేయాలన్నీ మీకు వీడియోలో చూపించాను నేను సో మొత్తమంతా మనం ఒక రోజు తయారు చేసుకొని పెట్టేసుకుంటాము ఇప్పుడు చాలా మంది డౌట్ రావచ్చు రాగి జంబ తీసుకున్నాం కదా సో రాగి జంబ ఎంత తీసుకున్నా రాగి కాయిన్ చాలా శ్రేష్టమండి ఎప్పుడైనా మనం దీపం పెట్టేటప్పుడు కొన్ని కొన్ని దీపాల రాగి కాయిన్ వేయండి ఆ రాగి కాయిన్ మన బీరువాలో పెట్టుకోండి ఆ రాగి కాయిన్ పెట్టుకుంటే చాలా శ్రేష్టము చాలా మంచిది అని అంటూ ఉంటారు పెద్దలు అంత ఖచ్చితంగా చెప్పేటప్పుడు అమ్మవారికి ఎంతో ఇష్టం అంటే రాగి కాయిన్స్ అనేది అందుకే అమ్మవారు రాగి చెంబుకి రా అని కోరుకుంటుంది లక్ష్మీ అమ్మవారు వస్తారు శరణివాసం ఏర్పరచుకుంటారని పెద్దలు చెప్తూ ఉంటారు అందుకని చెప్పి రాగి కాయిన్స్ అనేది ఖచ్చితంగా మన పూజా రూమ్ లోని ఉండాలి అమ్మవారు దగ్గరగా పెట్టుకోండి చాలా చాలా మంచిది చూసారు కదా మరి వీడియో గనుక నచ్చితే ప్లీజ్ లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి బై చాయిస్ ఆసఫ్ అనే ఛానల్ని మళ్ళీ ఒక మంచి వీడియోతో మిమ్మల్ని కలుసుకుంటాను థ్యాంక్ యూ ఫర్ వాచింగ్ సర్వేజ్ నా సుగుణ భవంతు